సో గైస్ అందరికి వెల్కమ్ బ్యాక్ టు జాన్ గేమింగ్ ఛానల్. కాస్ ఈరోజు మనం రేసింగ్ సిరీస్లో పార్ట్ 2 అన్నమాట. పార్ట్ 1 ఎవరైనా చూడకపోతే మన ఛానల్ అయితే ఉంది, పార్ట్ 1 అయితే చూడండి. ఇప్పుడైతే మనమైతే దీనికైతే మోడిఫికేషన్ అయితే చేయబోతున్నాం. అందులోకి మన ఛానల్కి ఎవరైనా కొత్త వస్తే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకొని పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. ప్లీజ్ గైస్ సబ్స్క్రైబ్ చేసుకొని మన ఛానల్కి అయితే సపోర్ట్ అయితే ఇచ్చేయండి. 1Kకి చాలా దగ్గరలో అయితే ఉన్నాం కాబట్టి సబ్స్క్రైబ్ అయితే చేసేసుకోండి, ఓకేనా. ఇప్పుడైతే మనమైతే మోడిఫికేషన్ అయితే చేపించేసాం అనమాట. చూసుకోవచ్చు మన డ్యామేజ్ అయిన కార్ అయితే మంచిగా ఓపీ లుక్తో అయితే మేము ముందుకైతే తీసుకొచ్చేసాడు మనోడైతే. అయితే ఖాళీ మొత్తం బూస్టర్స్ మొత్తం అన్నీ అయితే పెట్టేసాం. మొత్తం రేసింగ్ కార్ సెటప్ అయితే చేసేసాం గైస్. ఆ కార్కి అయితే చూసుకొచ్చి ఈసారి అయితే ఈ రేస్లో అయితే మనమే అయితే విన్ అయితే అవ్వాలన్నమాట. ఇప్పుడైతే మన హౌస్ దగ్గరికి వెళ్ళి అయితే మాట్లాడుకుందాం. చూసుకొచ్చి ఒక లుక్ అయితే వేసేసుకోండి. రేసింగ్ పార్ట్ అయితే నెక్స్ట్ వీడియోలో అయితే వస్తుంది. అప్పుడు దాకా వెయిట్ అయితే చేయండి, ఓకేనా. ఈ వీడియో ఎంత గైస్, మరొక వీడియో కలుద్దాం. అంటిల్ దెన్ బాయ్ గైస్, బాయ్.